만성 폐쇄성 폐질환, COPD, 만성기관지염, 폐기종, 천식, 비가역적이라고 알려진 만성 폐쇄성 폐질환 COPD의 호흡곤란, COPD 시술탕으로 좋아지실 수 있습니다. 만성 폐쇄성 폐질환 COPD는 기침과 가래의 해수, 숨참의 호흡곤란을 특징으로 하는 질환입니다. 만성 폐쇄성 폐질환 COPD는 임상적인 명칭이며 병리학적으로는 만성기관지염과 폐기종이 있습니다. 만성 폐쇄성 폐질환 COPD의 증상 중 기침과 가래의 해수, 숨참의 호흡곤란을 만성기관지염과 폐기종으로 구분하여 살펴보면 만성기관지염 우세형 만성 폐쇄성 폐질환 COPD는 기침과 가래가 숨참보다 더 심합니다. 폐기종 우세형 만성 폐쇄성 폐질환 COPD는 숨참이 기침과 가래보다 더 심합니다. 즉, 만성 폐쇄성 폐질환 COPD 증상 중 기침과 가래의 해수가 숨참의 호흡곤란보다 심하다면 만성기관지염 우세형 만성 폐쇄성 폐질환 COPD입니다. 만성 폐쇄성 폐질환 COPD의 증상 중 숨참의 호흡곤란이 기침과 가래의 해수보다 심하다면 폐기종 우세형 만성 폐쇄성 폐질환 COPD입니다. 만성 폐쇄성 폐질환 COPD의 호흡곤란은 만성적인 비가역적 기류 제한이라고 규정되어 있습니다. 즉, 한 번 발생한 비가역적 기류 제한의 호흡곤란은 다시금 좋아질 수 없다고 알려져 있습니다. 그러나 만성 폐쇄성 폐질환 COPD의 호흡곤란은 좋아지실 수 있습니다. 양이하게 뛰어난 검사 처치에도 불구하고 만성 폐쇄성 폐질환 COPD의 호흡곤란으로 고통스러우시다면 동양 한의원의 COPD 시술탕에 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.